ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކައާއެކު މި ހަފްތާގަވެސް ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު ގެނެސްދެމުން ގެންދާ ވާހަކަ އަންވަރު އެ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. ރޭގަނޑުގެ މެންދަމުން އަލިވެ 2 ޖަހަނީއޭ. ނުވަތަ 2އަކަށްވުރެ ބޮޑުވެ 3 ޖެހުމާ ކައިރިވުން ވެސް އެކަށީގެންވޭ. ނޫމާން މަންޒިލްގެ ކުރިމައްޗަށް އައިސް ހުއްޓާލީ ވަރަށް ވެސް ރީތި ރޯލްސް ރޮއިސް ކާރެކޭ. އޭރު އަޒްރާ އޮތީ ގޭގެ ދެވަނަ ބުރީގާ ފެންޑާއެއްހެން ހާމަކޮށް ހަދާފާ ހުރި ތަނެއްގާ ހުރި އެނދެއްގާ ފުރޮޅި ފުރޮޅިއޭ. ނިދޭތޯ އޭނާ މަސައްކަތް ކުރިނަމަވެސް ނިދިވަނީ އޭނާގެ ލޮލާ އެތަކެއް މޭލް ދުރުގައޭ. ކާރު ހުއްޓާލި އަޑާއެކު ސިހިގެން ގޮސްފާ އަޒްރާ ތެދުވެ އިށީނދެއްޖެ. އަދި ތެދުވެފާ ފާރުބިރުމަތިން ބަލާލިއިރު އޭނާ ކުރި ޚިޔާލުވީ ތެދުކަމުގައޭ. އެ ހުއްޓުނު މޮޓަރަކީ އޭނާގެ މުމްތާޒްގެ މޮޓަރެއް. ޑްރައިވަރާ އަދި އޭނާއާ އެކުގާވާ ނޯކަރަކާ ދެމީހުން ވެގެން މުމްތާޒް ކާރުން ބޭލުނީ ކިރިޔާއޭ. އޭގެ އަލިކަން ދެރަވެފާވާ ހަނދުގެ އަލިން ފެނުނީ އެއަށްވުރެވެސް ބަލިހާލެއްގާވާ މީހެއްގެ ރީނދޫވެފާވާ މޫނެކޭ. މުމްތާޒްގެ ލޯ ވަނީ ރަތްވެފައޭ. ކޮލުގެ ކަށިގަނޑު ނުލާހިކު ބޮޑަށް އުފުލިފައޭ. އޭނާގެ ފައި ތުރުތުރު އަޅަނީއޭ. މަދު ސިކުންތުކޮޅެއްގެ ތެރޭގާވެސް ހަށިގަނޑު ހިފަހައްޓާހާ ބާރެއް ފަޔަކު ނެތޭ. އެ އިޚްތިޔާރެއް ނެތް ހަށިގަނޑު ތުރުތުރު އަޅައަޅާ ހުރީ ދެފަރާތުން ހިފަހައްޓައިގެން ތިބި ދެ ނޯކަރުންގެ ވާގިވެރިކަމުގެ ތެރޭގައޭ. މީގެ ދެމަހެއްދުވަސް ކުރިން އަޅުގަނޑުމެން ދުށް ނުހަނު ޒުވާން އަދި ބޮމްބާގެ ވިޔަފާރިވެރިންގެ ޝާހްޒާދާ މުމްތާޒޭ. އަދި މިހާރުވެސް މުޅި ބޮމްބާގާ ހުރި އެންމެ ބޮޑު ފައިސާވެރިޔާއޭ. ލޯބީގެ މައްސަލަތަކުގާ އެހެން މީހުން ލައްވާ މަލާމާތްކުޅަ މުމްތާޒު އެ އައީ މެންދަމު 12 ޖަހާ ދަންދެން މަހްޖަބީން ވަށައިގެން އެނބުރިފާ އޭނާ ކުރިހާ އިހާނެތިކަމެއް ޤަބޫލުކޮށްފާ އަދި އޭގެ ފަހުން 2 ޖަހަންދެން މޭޚާނާއެއްގާ އިނދެފައޭ. އެންމެ ފަހުން ނަށާހާވެސް ވަރު ނެތުމުން އޭނާގެ ވަފާތެރި ނޯކަރު ނަގައިގަނެގެން ކާރަށް ލައިގެން ގެނައީއޭ. ދެ ނޯކަރުން ވެގެން ދަމަމުން ކަހަލަ ގޮތަކަށް މުމްތާޒް މަތީބުރިއަށް ގެންގޮސްފިއޭ. އަދި ސަރަންފީ ގޮނޑީގާ ބައިންދައިފިއޭ. ގޮނޑީގާ އިށީނުމާއެކުގާ މުމްތާޒަށް ނިދިއްޖެ. އަދި ގުގުރިވެސް ދަމަން ފަށައިފިއޭ. އަޒްރާ އައިސް މުމްތާޒްގެ ފައިވާނާ އިސްޓާކީން ބާލައިފިއޭ. ކޯޓު ބޭލުމާ ޓައީ މޮހާލާ ކަލަރުވެސް ނައްޓުވާލައިފިއޭ. ދެން ނުހަނު ފިނި ފެނަކުން ތުވާއްޔެއް ތެއްމައިގެން އައިސް މުމްތާޒްގެ މޫނާ އަތްފައި ސާފުކުރަން ފަށައިފިއޭ. އެވަގުތު މުމްތާޒަށް ލޯ ހުޅުވާލެވިއްޖެ. އަޒްރާ ކުރިކަމަކީ ޚާއްޞަ ބޭހެއް އެއާ އެކުވެފައިވާ ޝަރުބަތެއް މުމްތާޒަށް ބޯން ދިނީއޭ. ނަތީޖާގެ ގޮތުން އަނެއްކާވެސް ބައިގަޑިއެއްހާއިރު ވަންދެން މުމްތާޒް ލޯމަރައިގެން އޮވެއްޖެ. އެއަށްފަހު އަޒްރާ ގޮވާލުމުން އޭނާ ލޯ ހުޅުވާލިއޭ. މިތާނގަ އޮންނަވަން ވަރަށް ތުރާވާނެ. ނިދިކުރައްވަން އެނދަށް ދުރުވަން ވިއްޔެއްނޫންތޯ؟ އަޒްރާ، ކަލޭ އަދިވެސް ނުނިދާތަ ތިއިނީ؟ މިހާ ދަންވަންދެން އަހަރެންގެ އިންތިޒާރު ތިޔަ ކުރަނީ ކީއްކުރަން؟ ނިދި ނާންނަނީ. އެހެންވީމަ ހޭލާ އިންނަން މަޖުބޫރުވީ. އެއީ އިންތިޒާރެއް ހީކުރެއްވިޔަސް އެންމެ ރަނގަޅު. ނިދި ނާންނަނީ ކީއްވެގެން؟ ކަލޭވެސް ވަނީ ކަލޭ ދެކެ ލޯބިވުމެއްނެތް ބޭވަފާތެރިޔަކާ ކުރިމަތިވެފަތަ؟ އަޒްރާ، އަހަރެން ކުރާނީ ކީއް؟ ލޯތްބަކީ މިފަދަ ވޭންހުރި ކަމެއްތަ؟ ތިޔައީ އަދި ވަރެއްތޯ؟ ތިޔަށްވުރެން އަދި މާބޮޑަށްވެސް އުނދަގުލާ ހިތާމަ އުފުލަން ޖެހިދާނެ. މި ޖަވާބުގެ އަޑުއަހާފާ މުމްތާޒް ހިމޭން ވެއްޖެ. އަދި އެތައް އިރެއް ވަންދެން ކޮންމެވެސް ވިސްނުމެއްގެ ތެރެއަށް ޚިޔާލު ދޫކޮށްލައިފިއޭ. ހިންގަވާ. އަރާމް ކުރައްވަން އެނދަށް ހިންގަވާ. މިތަން ވަރަށް އުނދަގޫވާނެ. މިހެން ބުނުމާ އަދި އަޒްރާއަށް އަތް ގެންގުޅެވުނު ގޮތަކުން އިއްތިފާގުން މުމްތާޒްގެ ލޮލުގާ ޖެހުނުއިރު އެ ލޯ ވަނީ ތެމިފައޭ. މުމްތާޒްވެސް އަޒްރާގެ އަތް އޭނާގެ މޫނާ ދުރުކޮށްލިއޭ. އައްދެ، ތިޔަވަނީ ކީއްތޯ؟ މީ ކޮން ކަރުނައެއްތޯ؟ އެއްވެސް ކަމެއް ނޫން. އަޒްރާ، އަހަންނަށް ވުރެ ވަހުޝީކަން ބޮޑު ޖަނަވާރެއް ވެސް ދުނިޔެއަކު ނެތް. އަދި އަހަންނަށް ވުރެ ނަސީބެއް ނެތް ނިކަމެއްޗަކު ވެސް ދުނިޔެއަކު ނެތް. ތިޔަކަހަލަ ޚިޔާލުތަކުން ވަގުތު ހިތާމަ ނުކުރައްވާ. ހިންގަވާ އެނދަށް. އަޅުގަނޑު ބޯ މޮޑެލަދީފާނަމޭ. އޭރުން ވަރަށް އަވަހަށް ނިދި ކުރެވިދާނެ. އަދި ހެނދުނު ތެދުވާއިރަށް އަޅުގަނޑަށް ހީވަނީ ތޮބިއްޔަތްވެސް ހަމަޖެހިދާނެ. ކޮންމެއަކަސް އަޒްރާ ގަދަހަދައިގެން މުމްތާޒް އޭނާގެ އެނދަށް ގެންގޮސްފިއެ. އަދި އެނބުރޭ ފަންކާ އެދިމާއަށް އަނބުރާލާފައި އެނދުގެ ބޯލާކޮޅުގައި އިށީނދެ މުމްތާޒްގެ ބޯ މޮޑެދޭން ފަށައިފިއެ. ކުޑައިރުކޮޅެއްގެ ތެރޭގައި މުމްތާޒަށް ނިދިއްޖެ. ކައިރީގައި ހުރި އަނެއް އެނދުގައި އަޒްރާ އޮށޯވެ ފުރޮޅެން އޮތެ. އޭނާގެ ލޮލުން ކަރުނަ ޖާރީވެފައިވާ ހާލުގައެ. އެ އަގުހުރި ކަރުނަތައް ދުށީ ހަމައެކަނި ހިމޭންކަމާއެކު އުޑުގައި ވިދަވިދާ ހުރި ތަރިތަކެއް. އެ ކަރުނައިގެ ތެތްކަން އިހްސާސްކުރީ ހަމައެކަނި އަޒްރާގެ ބޯދޮށުގައި އޮތް ބާލީހެއް. އަނެއްދުވަހު ހެނދުނު 11 ޖެހިއިރު މުމްތާޒް އިނީ ތެދުވެ ފެންވަރާ ހަދައިގެން ސައިބޯށެ. އަޒްރާވެސް އޭނާގެ ކައިރީގައި ހުރި ގޮނޑިއެއްގައި އިނެ. އަޒްރާއަކީ ހަމަ ރޭގެވެސް އަޒްރާއެ. ކުޑަވެސް ފަރަގެއް ނެތެ. ނަމަވެސް ރޭގެ މުމްތާޒާ އަދުގެ މުމްތާޒަކީ އެއްވެސް ވައްތަރުކަމެއް ނެތް ދެމީހެކެ. ރޭގަ އަހަރެންގެ ހާލު ވަނީ ހަމަ އެފަދަ ގޯސްކޮށްތަ؟ ލައްބަ، އާދަޔާ ޚިލާފުވެފަ. އަހަރެން އެގޮތަށް އުޅެން ފެށީ ލޯބީގެ ވޭންތަކާ އުނދަގޫތައް އިރުކޮޅަކަށް ނަމަވެސް ހަނދުމަ ނައްތާލެވޭތޯ. އެކަމަކު އެޔަކުން ވެސް މިހާރަކު ވާކަމެއް ނެތް. އެކަހަލަ މަސްތު ބޭނުމީ ލޯބީގެ މަސްތުން ނުފުދޭ މީހަކަށް. އެހެންވީމަ އެނގޭ އެއްޗަކީ ކަލާ ލޯބިކުރެއްވުން އަދި އޭގެ މަތިވެރި ދަރަޖައަށް ނުދާކަން. މެހެޖަބީންގެ ހިތަކީ އެންމެންގެ މައްޗަށް ވެސް އެއްގޮތެއްގަ ހަރުކަށިވެފަ ބޭވަފާތެރި އެއްޗަކަށް ވީނަމަ، އަހަރެން ވެސް ހިތްހަމަ ޖައްސާލާފީމުސް. އެހެންނަމަވެސް، ހަމަ އެ ހިތުން ވަނީ ނުލާހިކު ތެދުވެރި އަދި އަމިއްލަ އެދުމެއް ނެތް ލޯބީގެ ފޮނި އާރެއް ޖާރީވެފަ. އެފަދަ ނަސީބު ރަނގަޅު މީހަކީ ކާކުތޯ އަޅުގަނޑު އެހިޔަސް އެންމެ ރަނގަޅުތޯ؟ އެމީހަކީ މީގެ ކުރިން ދުނިޔޭގަ ހުރި އަހަރެންގެ އެންމެ ބޮޑު ރަޙްމަތްތެރިޔާ. އަދި މިހާރު އަހަރެންގެ އެންމެ ބޮޑު އަދާވަތްތެރިޔާ. މާނައަކީ ކޮބައިތޯ؟ އަންވަރު. އަންވަރޭތޯ؟ އެއްގޮތަކަށް ވެސް ތިޔަހެނެއް ނުވާނެ. އަންވަރު ފަދަ ވަފާތެރި ތެދުވެރި ރަޙްމަތްތެރިޔަކު ދުވަހަކުވެސް އެއީ ދުޝްމަނެއް ކަމުގައެއް ނުވާނެ. އަންވަރަކީ ކަލާގެ އަދާވަތްތެރިކަމުގައި ވެއްޖެނަމަ، ދުނިޔޭގަ އެކެއްގެ ވެސް ރައްޓިއްސެއް ނުހުންނާނެ ކަމަށް އަޅުގަނޑު ހުވާވެސް ކޮށްފާނަން. އަންވަރު ކަލާޔާ ޚިލާފު ވެއްޖެނަމަ، އަޅުގަނޑު ދެކޭނީ އެކުވެރިކަމާ، ވަފާތެރިކަމާ، އިޙުސާންތެރިކަން ޤަބޫލުކުރުން ދުނިޔެއިން ނެތި ދިޔައީ ކަމުގަ. އެއީ، އަންވަރަކީ އިޚްލާޞްތެރިކަމާ ވަފާތެރިކަމުގެ ދިރިހުރި ތަސްވީރެއް. އެހެންނަމަވެސް، އަންހެނުންނަކީ އިބިލީސްކަމުގަ މާތް އިންސާނުން ހަދާ އެއްޗެއްކަން ކަލެއަށް ނުދެނަހުރީމުތަ؟ މެހެޖަބީނަކީ އެކަހަލަ އަންހެނެއް. 100 އަހަރު ވެފައިވާ އަޅުވެރިއެއް ނަމަވެސް، އޭނަގެ ފުރާނަ އިބިލީހުގެ އަތްމައްޗަށް ވިއްކާލެވޭ ފަދަ ރީތިކަމެއް ލިބިފައިވާ އަންހެނެއް. އަންވަރަކީ އެއްވެސް ތަޖުރިބާއެއް ނެތް ޒުވާނެއް. އެންމެ ރަނގަޅު. އަންވަރު ވަނީ މެހެޖަބީނާ ހެދި މޮޔަވެފާ ކަމުގައި ވިޔަސް، އެކަމުން ކަލާޔަށް އޮތް ގެއްލުމަކީ ކޮބައިތޯ؟ އެއިން ހަމަ އަޅުގަނޑަކަށް ނުވިސްނުނެ. މަށަށް އޮތް ގެއްލުމަކީ މެހެޖަބީނު ވެސް އަންވަރާ ނޫނީ ހިތާނުވާކަން. އެހެންކަމަށް ވަންޏާ އަންވަރުގެ އޮތީ ކޮން ކުށެއްތޯ؟ ކަލާޔަށް ކެހިދީފަ، ދޮގު ހަދާފަ، ގަދަކަމުން މެހެޖަބީން އަތުލައިގަތީތޯ؟ އެހެނެއް ނޫން. އަހަރެންގެ އޮތް ޝަކުވާއަކީ މެހެޖަބީނާ އަހަރެން މޮޔަވެފައިވާކަން އެނގި އެނގި ހުރެ އަންވަރު އޭނަ ދެކެ ލޯބިވީކަން. އަޅުގަނޑު ކަލާޔަށް ކުރާ ޝަކުވާއަކީ މެހެޖަބީންގެ ހިތް ދެވިފައިވަނީ އަންވަރަށްކަން އެނގިލައްވާ ހުންނަވައިގެން ކަލާ އޭނާޔާ ހިތާވެލައްވަނީ ކީއްކުރައްވަންތޯ؟ މާތް އަންހެނަކު ހިތްދޭނީ ހަމަ އެންމެ ފިރިހެނަކަށޭ ބުނުއްވަނީ ވެސް ކަލާ ނޫންތޯ؟ ވީއިރު ބުނުއްވަބަލަ، އަންވަރާ ހެދި މެހެޖަބީންގެ ހިތް ހަލާކުވެފައިވާ ހިނދު މުމްތާޒަށް އޭނާގެ ހިތްދޭނީ ކިހިނަކުންތޯ؟ މެހެޖަބީނަކީ އަންހެނަކަށް ވުމުގެ ކުރީގަ ކަސްބީ. އަންހެނެއްކަމުގެ ސިފަތައް އަންނަނީ އޭގެ ފަހުގަ. އަޅުގަނޑު މި ނަންގަންނަނީ މެހެޖަބީނަކީ އެންމެ ފުރަތަމަ އަންހެނެކޭ. ކަސްބީކަން ވަނީ އޭގެ ފަހަތުގަ. އެއީ، އޭނާއަކީ ހަމައެކަނި އެކަހަލަ މީހަކަށް ވީނަމަ، ލޯބީގެ ތީރުތައް ދުއްވުމަށް ތިޔަށްވުރެ މޮޅު އަމާޒެއް ފެންނާނީ ކޮންތާކުންތޯ؟ ކަންމިހެން ހުރުމާއެކުވެސް އޭނާ އަންވަރު ދެކެ ލޯބިވެފަ، ތިޔަކަހަލަ ރަންބިސްއަޅާ ކުކުޅެއް މުޅިން މާޔޫސްކޮށްލިކަން އެއީ، އޭނާގެ އަންހެންވަންތަކަމުގެ އުޖާލާ ހެއްކެއް ނޫންތޯ؟ އަހަންނަށް ފަރުވާކުޑަކޮށްފަ އަންވަރާ މެދުގައި އެހީތެރިކަން ބޮޑުކުރާ ކަމަށް ދެއްކުމުގެ ސިއްރަކީ އަދިވެސް ނީލަމުގަ އަގު އެރުވުމަށް އެދޭކަން. އެހެންކަމަށްވާއިރު އަޖާބަކީ ތިޔަފަދަ ވިސްނުންތެރި ވިޔަފާރިވެރިއެއް އެ މަކަރުވެރިކަމުގެ ތެރެއަށް އެރެމުންދާކަން. އަންވަރު ދެކެ މެހެޖަބީން ވަނީ ތިޔަ ބުނުއްވާހެން ދެއްކުމުގެ ލޯތްބެއްކަމަށް ބަލައިފިނަމަ، އަމްދުން އަންވަރާ ޝަކުވާ ކުރެވުމުގެ ހައްގެއް ނޯންނާނެއެއް ނޫންތޯ؟ އެއާ ޚިލާފަށް މެހެޖަބީން އަންވަރު ދެކެ ވަނީ ހަގީގީ ލޯބިކަމުގައި ވާނަމަ، ކަލާ މެހެޖަބީން ދެކެ ލޯބި ކުރެވުމަކީ އެއްވެސް ތާކުންތާކު ޖެހޭ ކަމެއް ނޫން. ވީއިރު އެއްވެސް ނަތީޖާއެއް ނެތް އުއްމީދެއްގެ މައްޗަށް ތިމާގެ ފުރާނަޔާ ހަށިގަނޑާ އަދި ފައިސާތައް ހޭދަކޮށްލުމަކީ ކޮންފަދަ މޮޔަކަމެއްތޯ؟ އަޅުގަނޑު މިހެން ނަންގަތަސް އެތަކެއްޗަކީ ކަލާގެ ތަކެތިކަމުން ފުރިހަމަ އިޚްތިޔާރު ވަނީ ކަލާޔަށް ލިބިފަ. ވަރަށް ގިނަ ފަހަރު ކަލާ ބުނުއްވާފަވަނީ އަނބިމީހާ ދެކެ ލޯބި ނުވެވޭނެ ކަމަށާ، ބެހެއްޓެނީ ހަމައެކަނި ރައްޓެހިކަމާ ރަޙްމަތްތެރިކަން ކަމުގަ. އަދި އަނބިމީހާއަށްވުރެން އިޚްލާޞްތެރިކަން ބޮޑު، އިއުތިބާރުވެސް ބޮޑު، ހަމްދަރްދުގާރު ވަފާތެރި ރަޙްމަތްތެރިޔަކު ނުލިބޭނެ ކަމަށްވެސް ކިތަންމެ ފަހަރަކު ބުނުއްވާފައިވޭ. ވީމާ، އަޅުގަނޑު މި ނަންގަތް ހުރިހާ އެއްޗެއް މި ނަންގަތީ، އަދި ކުރިއަށް އޮތްތާނގާ ނަންގަންނާނީވެސް ތެދުވެރި ހަމްދަރްދެއްގެ ގޮތުގަ ކަމަށް ބައްލަވާ. އިޚްލާޞްތެރި، އިތުބާރު ހުރި ރައްޓެއްސެއް ގޮތުގަ ކަމަށް ހީކުރައްވާ. އަޅުގަނޑުގެ މަތްލަބަކީ ފަހަރެއްގާވެސް ކަލާ މެހެޖަބީނާ ވެފާވާ ހިތާ ދޫކޮށްލެއްވުން ކަމުގަ ނޫނީ އެގެއަށް ދުރުވުން ހުއްޓަވާލެއްވުން ކަމުގަ ހީ ނުކުރައްވާތި. އަޅުގަނޑު ނަންގަތް ހުރިހާ އެއްޗެއް މި ނަންގަތީ ތެދު ނިޔަތުގަ. ނަމަވެސް، އެ މަޝްވަރާ ގަބޫލުކުރެއްވުން ފަހަރެއްގާވެސް މަޖުބޫރެއް ނުކުރަން. އަޒްރާ، ކަލެއަކީ ނުހަނު ވިސްނުންގަދަ މީހެއް. އަދި ތިޔަ ދެއްކީ މުޅިން ވެސް ތެދު ވާހަކަ. ވިސްނުމެއް ނެތި ގޯސް ހަދަމުން މިދަނީ ހަމަ އަހަރެން. އެކަމަކު ކުރާނީ ކީއް؟ އަހަރެން ވަނީ ބުއްދިއަށް ބަޣާވާތްތެރިވެ ހިތުގެ އަޅުކަމުގަ ވެފަ. އަހަރެންގެ ބުއްދި މިދުވަސްވަރު ވަނީ ގެއްލިފަ. އަހަރެންގެ މައްޗަށް ވެރިކަން ކުރަނީ އަހަރެންގެ ހިތް. ބަލިބޮޑުވަމުންދާ ދުވަސްވަރެއްގަ ނޫނީ ބަހުރާންގެ ވަގުތުގަ ބޭހަކުން އެއްވެސް ފައިދާއެއް ނުކުރާނެ. ބޭހުން ފައިދާ ކުރާނީ ބަލިވެސް ދެރަވާ އަތަށް އެޅީމަ. މިވަގުތު ކަލާޔަށް ބޭހެއް ކުރެވޭތޯ އުޅެވުނު ކަމީ އަޅުގަނޑަށް ކުރެވުނު ކުށެއް. އަޒްރާ، މެހެޖަބީނާ ހެދި އަހަރެން މިވަރަށް މޮޔަވެފަވާއިރުވެސް، އެކަމާ ހެދި ކަލޭ ހަސަދަވެރި ނުވަނީ ކީއްވެގެން؟ ކަލޭ ރުޅިއައިސްގެން ދެކޮޅު ހަދާނަމަ، އަހަރެންގެ ހިތަށް ތަންކޮޅެއް ލުއިވީސް. ލައްބަ، ތިޔަހެން ވުންވެސް އެކަށީގެންވޭ. އެކަމަކު، އޭރުން އަޅުގަނޑަށް ލިބޭ ތުރާތައް މާ ބޮޑުވާނެ. އަދި އަނބިން ހަސަދަވެރިވުމުން ވާކަމަކީ އެމީހުންގެ މޮޔަކަން އިޢުލާންވުން. އެއީ ކިހިނެއް؟ އެއީ، އަޅުގަނޑުގެ ފިރިމީހާ އަޅުގަނޑަށްވުރެން ބޮޑަށް އެހެން އަންހެނަކު ދެކެ ލޯބިވާނަމަ، ފިރިމީހާއަށްވުރެން ކުށްވެރީ ޚުދު އަޅުގަނޑެއް ނޫންތޯ؟ ކީއްވެގެން؟ އޭގަ ކަލޭގެ ކުށަކީ ކޮބާ؟ އެގޮތަކީ، އަޅުގަނޑުގަ ކޮންމެވެސް އުނިކަމެއް ނުވާނަމަ، ފިރިމީހާ އަޅުގަނޑު އެއްކިބާކޮށްފަ، އެހެން ފަރާތަކަށް އެދެންވީ ކީއްވެގެންބާއޭ އަޅުގަނޑުގެ ހިތަށް އަރަނީ. މިހެންކަމުން ހަސަދަވެރިވުމުގެވެސް، ހަޅޭފަޅޭއްލެވުމުގެވެސް، އަދި ރުއިމުގެވެސް އެއްވެސް ހައްގެއް އަޅުގަނޑަކަށް ނެތް. އެގޮތަކީ ލޯތްބަކީ ކަނޑީގެ ބާރުން ކުރެވޭ އެއްޗެއް ނޫންކަން އަޅުގަނޑަށް އިނގޭ. ގަދަކަން ދައްކައިގެން އަމުރުކޮށްގެން ވެސް ވެވޭ އެއްޗެއް ނޫން. އެޔަށް އުފެދި ބޮޑުވެވޭނީ ފުރިހަމަޔަށް މިނިވަންކަން ލިބިގެންވާ ޖައްވެއްގަ. އެޔަށް ދިރިހުރެވޭނީވެސް އެފަދަ ޖައްވެއްގަ. ލޯތްބަކީ ސާހިބަކާ ނޯކަރަކާ ދެމެދުގަ ރާނީއަކާ އަޅަކާ ދެމެދުގަ ވެވޭ އެއްޗެއް ނޫން. ލޯބިވެވެނީ މިނިވަން ދެމީހުންގެ ދެމެދުގަ. އަދި ކީއްތޯ؟ އެއްވެސް ކަހަލަ ބާރެއް އަޅައިގެން ގަދައަށް ދައްކައިގެން ކުރެވޭ ލޯތްބަށް ލޯތްބޭ ކިޔުން އެއީ ބޮޑު ކުށެއް. ލޯބީގަ ދެފަރާތުން ކުރެ ކޮންމެ ފަރާތަކަށްމެ ފުރިހަމަ މިނިވަންކަން އޮންނާނެ. އެފަރާތުގެ ލޯބި ފިނިވެއްޖެކަމުގަ ހީކުރާ ކޮންމެ ހިނދަކުމެ ގުޅުން ކަނޑާލުމުގެ އިޚްތިޔާރުވެސް އޮންނަންވާނެ. ކަންމިހެން ހުރިއިރު، ވަކި ފަރާތެއްގެ އެދުމާ އަދި ރުހުމާ ދެކޮޅަށް ތިމާގެ ލޯބި އެފަރާތެއްގަ މަޖުބޫރުން އަޅުވަން އުޅުމީ އެއްވެސް މާނައެއް ނެތް ތާކުންތާކު ނުޖެހޭ ކަމެއްކަމަށް އަޅުގަނޑު ދެކެނީ. އެކަމަކު، ލޯބީގެ މައްސަލަތަކުގަ އަނބިމީހާޔަށް ފުރިހަމަ މިނިވަންކަން ދޭން ރުހޭ ފިރިހެނަކީ ކާކު؟ ތިމާ ފިރިޔަކަށްވެ ހުރެ މިނިވަންކޮށް އުޅުން ހުއްދަކަމުގަ ދެކޭ ކޮންމެ ފިރިހެނަކަށް. އެހެންނަމަވެސް، އެއީ ވަރަށް ކުރީއްސުރެ ފިރިހެނުންނަށް އޮތް ހައްގެއްކަމުގަ ގަބޫލުކުރެވިފައިވާ މައްސަލައެއް. ކޮން މަޒްހަބެއްގަތޯ؟ ކޮން ޝަރީއަތެއްގަތޯ؟ އެފަދަ ހުއްދައެއް ދީފައިވާ ކޮންމެ ގަވާއިދަކީ އޭގެ ބިންގަލުގަ ބަލިކަމެއް އޮންނާނެ ގަވާއިދެއް. ހަގީގަތަކީ ޢިއްފަތްތެރިކަމާ، ލަދުވެތިކަމާ، ރައްކާތެރިކަން ޤުދުރަތުން ޚާއްޞަކޮށްފައިވަނީ އަންހެނުންނަށްޓަކާ ވީމަ. ޙަޔާތުގެ ކުޑަކަމާ، ގޮތްނެތްކަމާ، ހަވާ ނަފްސު އެދޭހާ ގޮތަކަށް ބަދުއަޚްލާޤީ އުޅުން ޤުދުރަތު ފިރިހެނުންނަށް ޚާއްޞަކޮށްފައިވަނީތޯ؟ ތިޔަބުނި ސިފަތަކަކީ ފިރިހެނުން ޒީނަތްތެރިވާ ސިފަތަކެކޭ އަހަރެންނަކަށްވެސް ނުބުނެވޭނެ. އެކަމަކު، ދުނިޔެ ފެށުނީއްސުރެ ސޮސައިޓީތައް ރައްކާތެރިކޮށް ބަލަހައްޓަނީ އެބާވަތުގެ މައްސަލަތަކުގަ އަންހެނުންނެއް ނޫންތަ؟ ފިރިހެނުންނަށް ވަކި ރަސޫލުންނެއް، އަންހެނުންނަށް ވަކި ރަސޫލުންނެއް ދެބައި ވަކިކޮށް ފޮނުއްވިތޯ؟ އަންހެނުންނާ ފިރިހެނުންގެ ވެސް ދީނަކީ އެކައްޗެއް ނޫންތޯ؟ މާތްރަސްކަލާނގެ ރަސޫލާޔާ އަދި ދީނަކީ ދެބައިމީހުންނަށް އެކައްޗެއްކަމުގަ ވާއިރު، އަޚްލާޤުގެ ރީތި ހުތުރާ ފެންވަރުވެސް ދެބައިމީހުންނަށް ވާނީ އެކައްޗަކަށް، ދޭއްޗަކަށް ވެގެންނެއް ނުވާނެ. ފޮތްފޮތުގަ ލިޔެވިގެން ވަނީ ތިޔަހެން ކަމަށް ވުން އެކަށީގެންވޭ. އެކަމަކު، މުޖުތަމަޢުގަ ދެ ފަރާތުގެ އަޚުލާގަށް ބެލެނީއަކީ އެއް ނަޒަރަކުން ނޫން. ތިޔައީ ޒަމާނުއްސުރެން ސޮސައިޓީގަ ހަރުލާފައިވާ ދޮގު އާދަތަކެއް. އެންމެ ރަނގަޅު. ދެން މި ވާހަކަތައް ދެއްކުމުން އޮތީ ކޮން ފައިދާއެއް؟ ބަލިވީ އަހަރެން ކަމުގަ ގަބޫލުކޮށްފާނަން. އެހެންނޫނަސް، އަހަރެން ވަނީ މުޅިން އެހެން ކަމެއްގަ ކަލޭގެ މަޝްވަރާ ބޭނުންވެފަ. އަހަރެންގެ ބުއްދި ވަނީ ބޭކާރުވެފަ ކަމުން އެހީއެއް ލިބުން އެކަށީގެން ވަނީ ހަމައެކަނި ކަލޭ ކިބައިން. އެއީ ކޮން ކަމެއްތޯ؟ އެނގޭނީވެސް ބުނުއްވީމެއްނޫންތޯ؟ އެ މައްސަލަޔަކީ އަންވަރު މިދުވަސްވަރު އުޅޭ ނޫޅޭ ގޮތެއް ބެލުން. އޭނާގެ މިހާރުގެ އެންމެ ބޮޑު މަސައްކަތަކަށް ވާނީ އަހަންނަށް ކޮންމެވެސް ބޮޑު ކެއްސެއް ދިނުމަށް ރޭވުންތަކެއް ރޭވުންކަން އަހަންނަށް ޔަގީން. އަހަންނަށް އިވިފަ އޮތީ އަންވަރުގެ ގަސްތަކީ މެހެޖަބީން ކޮންމެވެސް ތަނަކަށް ގެންގޮސް ފޮރުވުން ކަމުން. އަންވަރަކީ ތިޔަފަދަ ނިކަމެތި ގޮތްކުޑަ މީހެއްކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރާނަން. ކަލާގެ އަރިހުގަ ތިޔަ ވާހަކަ ދެއްކި މީހަކީ މޮޔައެއްކަމުގަ ނުވަންޏާ، އެމީހަކީ ވަރަށްވެސް ބޮޑު ދޮގުވެރި. ނޫނޭ އަޒުރާ. ތިޔަ ދައްކަނީ ކޮންކަހަލަ ވާހަކައެއް؟ ލޯތްބަކީ މީހާ އަމިއްލަ އެދުމުގެ އަޅެއްކަމުގަ ހަދާ އެއްޗެއް. އަމިއްލަ އެދުމަކީ ހުރިހާ ނުބައި އެދުމެއްގެ މައިގަނޑު. އެކަމަކު، ކަލާ ބުނުއްވާފައިވަނީ ފިރިހެނުންނަކީ ދުވަހަކުވެސް ލޯބި ނުވާ ބައެއްކަމުގަ ނޫންތޯ؟ އެމީހުންނަށް އަންނަނީ އެކަނި ވަގުތީ ފޯރިއެއްކަމުގަ ކަލާ ބުނުއްވަމު. މިހެން ބުނުއްވާފައިވާއިރު، މިހާރު އެ އުސޫލުތަކަށް ވީ ކީއްތޯ؟ ހަނދުމަނެތިލެއްވީތޯ؟ ނޫންނަމަ، ފުރަތަމައިނުއްސުރެން ނުބައީ އެ އުސޫލުތައްތޯ؟ ނޫނޭ. އުސޫލުތައް ހަމަ ރަނގަޅު. ނުބައި ރޮނގުން ހިނގުނީ އަހަންނަށް. ހުރިނަމަ ހުރި ޚަރާބީއެއް ހުރީ އަހަރެމެންގެ ބަލިކަށި މިޒާޖުގަ. އައްދެ، 12 ގަޑި ބައިވަނީ. މާ ލަސްވެއްޖެ. ދެން އަހަރެން ދަނީ. ލައްބަ. މިއަދު އެއްވެސް ތާކަށް ދާނަންތަ؟ ފަހަރެއްގަ ކިޝްވަރާ ބައްދަލުވެލަން ދެވިދާނެ. އެކަމަކު ގައިމެއް ނޫން. ކޮންމެހެން ވެސް ދިޔުން ރަނގަޅު. ކުޑަ އިރުކޮޅަކަށް ނަމަވެސް ހިތްހަމަޖެހޭނެއްނު އޭރުން. އަޅުގަނޑު ހިތްހަމަޖެއްސުމުގެ ފިކުރު އެހާ ބޮޑުވީ ކީއްވެންތޯ؟ އެގޮތަކީ، ކަލޭ އުފަލުގަ އިނުމަކީ އަހަރެން ނުހަނު ބޮޑަށް އެދޭ ކަމެއް ކަމުގަ ވާތީ. ލައްބަ. މިހާރަކަށް އައިސް ތިޔަ ކުރައްވާ ހުރިހާ ކަމެއް ކުރައްވަނީވެސް ހަމަ އަޅުގަނޑު އުފާކުރައްވަން ނޫންތޯ؟ އަޒުރާ، ކަލެއަކަށް ޔަގީނެއް ނުކުރެވޭނެ. އެހެންނަމަވެސް، އަހަރެން މިބުނަނީ ތެދުކަން މާތްކަލާނގެ ހެކިވެވޮޑިގަންނަވާނެ. އިޝްޤުގެ ޖުނޫން އަހަރެންގެ މައްޗަށް ގަދަވެފައިވާއިރު، ކަލޭގެ އެއްވެސް ޚިޔާލެއް އަހަރެންގެ ނެތް. އެކަމަކު، ހަމަހިޔަން އައުމާއެކު، ދުނިޔޭގަ ކަލެއަށްވުރެ ތެދުވެރި ހަމްދަރްދީއެއް، ކަލެއަށްވުރެ ދުރުވިސްނޭ ހެޔޮއެދޭ ރަޙްމަތްތެރިއެއް އަހަންނަކަށް ނުފެނުނު. ހަގީގަތުގަ އަހަރެން ބޭނުމީ ހަމަ ކަލޭ. ކަލެއާ ނުލާ ތެދުވެރި އަދި ހަގީގީ ހަމަޖެހުމެއް ދުވަހަކުވެސް ނުލިބޭނެ. އަހަރެންގެ މި ތަފާތުވެފައިވާ އިދިކޮޅު ޖަޒްބާތުތަކުގެ މައްޗަށް ޔަގީންކަމެއް ނުދީ. މިހެން ބުނެފަ މުމްތާޒް ނިކުމެގެން ހިނގައްޖެ. އަދި އަޒްރާ އޭނާގެ ރީތި ނަމަވެސް މޮޅިވެރި ދެލޯ ހެޔޮވަރަށްވުރެ ބޮޑުކޮށްގެން މުމްތާޒްގެ އެންމެ ފަހު ޖުމްލަތަކާމެދު ވިސްނަން އިނެ. އިރުއޮއްސި 8 ޖަހަނީއޭ. އަންވަރު އެމީހުންގެ ގޭގެ ފެންޑާގާ ކިޝްވަރާ ވާހަކަދައްކަން އިނެ. ޒުހުރާ ޖަމާލުވެސް ވާހަކައިގާ ބައިވެރިވަމުން ދޭ. ކުއްލިއަކަށް ފެނުނީ އުމުރުން 16، 17 އަހަރު ވަރުގެ ކުއްޖަކު އެ ފެންޑާ ދިމާއަށް އަންނަ ތަނެއް. ދިގު ހަރުވާޅަކާ ކޯޓެއް ލައިގެންނެ. ބޮލުގާ ވައްތަރަކަށް ފަގުޑިއެއް އަޅާފައިވޭ. އެކުއްޖަކު އެއާގޮތަށް އަންވަރު ކާރިއަށް އައިސް އަދަބުވެރިކަމާއެކުގާ ވަރަށް އަންހެނީ އަޑަކުން އަންވަރާ މުޚާތިބުކޮށް ބުނެލިއެ. އަޅުގަނޑު މިއައީ ކަލާޔާ ވަރަށް މުހިއްމު ވާހަކައެއް ދެއްކުމަށް. އަޅުގަނޑަށް 2 މިނެޓެއްހާއިރު ދެއްވިދާނެތޯ؟ އަންވަރު މިކުއްޖެއްގެ ސިފަ ފެނުމުން ހައިރާންވެ ބަލަން އިންފަދައިން ކިޝްވަރުގެ ހިތުގާ ޝައްކާ ވަހުމްތައް ހިނގާގަތީ އެކުއްޖެއްގެ އަޑުގެ ބާވަތުންނެ. ޒުހުރާވެސް އެކުއްޖާގެ މައްޗަށް އޭނާގެ މުޅި ޚިޔާލު ހުއްޓާލައިގެން އިނެ. އެންމެ ރަނގަޅު. އަހަންނަށް 2 މިނެޓެއްހާއިރަށްޓަކާ މާފްކުރޭ، ކިޝްވަރު. އަންވަރު މިހެން ބުނެފައި އެކުއްޖާ ގޮވައިގެން 20އަކަށް ފޫޓު ދުރަށް ޖެހިލުމަށްފަހު ގަހެއްގެ ނިވަލަށް ވަދެފައި ބުނެލިއެ. އަޅުގަނޑު އެނގިއެއް ނުލެއްވިތޯ؟ އަޅުގަނޑަކީ ޗަމްޕާ. ކަލާގެ އަރިހަށް އަޅުގަނޑު ފޮނުވި މަހިޖަބީން އަޅުގަނޑު އަތަށް މި ސިޓީ ދެއްވާފަ. ވަރަށް އަވަހަށް ޖަވާބު ބޭނުންވާ ކަމުގަ ބުނި. ނަމަވެސް ތިޔަގޮތަށް ސިފަ ބަދަލުކޮށްގެން ތިޔައީ ކީއްވެގެން؟ މަޖްބޫރުވީ. ހެނދުނުވެސް މި ސިޓީ ކުއްޖަކު އަތަށް ދީފަ ފޮނުއްވި. ސިޓީގެ ޖަވާބު ބޭނުމީ ކޮންއިރަކުން؟ ވީހާ އަވަހަކަށް. މިރޭ ކޮންމެހެން ބޭނުން. އެހެން ނުވެއްޖެނަމަ އަޅުގަނޑަށް އަންނާނެ ފުރުސަތެއް ނުލިބުން ވަރަށް ގާތް. އެންމެ ރަނގަޅު. ގަޑިއެއް ދޮޅުގަޑިއެއްގެ ކުރިއަކުން އަހަންނަކަށް ސިޓީއެއް ނުލިޔެވޭނެ. އެހެނަސް ކަލެއަށް ބައްދަލުވާނެ ކިހިނަކުން؟ ކަލާ ގޭގެ ދޮރޯށި ދޮށަށް ނިކުންނަވާފަ ތުނބުން ފުމެލައްވާ. އަޅުގަނޑު އަންނާނަން. ތަންކޮޅެއް ލަސްވުން ވެސް އެކަށީގެންވޭ. ފަރުވާލެއް ނެތް. މުޅި ރޭގަނޑު ހަތަރުދަން ވިޔަސް އަޅުގަނޑު އިންތިޒާރު ކޮށްފާނަން. އެންމެ ރަނގަޅު. ދެން ދޭ. ގަޑިއެއްހާއިރު ފަހުން ދޮރޯށި ކައިރިން އަހަރެން ބައްދަލުވާނަން. މިހެން ބުނެފައި އަންވަރު ފެންޑާއާ ދިމާއަށް އެނބުރި ހިނގައްޖެ. ޗަމްޕާވެސް އެދިޔަ ގޮތަށް ހިނގައްޖެ. އަންވަރު ބޭރަށް ނިކުތުމާއެކުގާމެ ޒުހުރާއަށް ދަނޑިވަޅު ލިބިގެން ކިޝްވަރާ ދިމާއަށް ބުނެލިއެ. ދެންމެގަ އެ ކުއްޖާގެ ޚާއްޞަ ސިފައެއް ހުރިކަމުގަ ވިސްނެވީމުތޯ؟ އާ، އޭނާ ގަނޑު ވަރަށްވެސް އަންހެން. ޝައްކެއް ނެތް. އެއީ ފިރިހެނެއްގެ ވަތަރު ޖައްސައިގެން ހުރި އަންހެނެއް. އެހެން ނުވާނެ. އެއީ ޕަންޖާބީ ކުއްޖެއްހެން ހީވަނީ. ޕަންޖާބުގެ ވިޔަސް ފިރިހެން ކުދިން އެ ހުންނަނީ އެފަދަ އަންހެނީ މޫނެއްތަ؟ އަތުގަ ހުރި ހީނާފަތްވެސް އަޅާފަ. އަތުގަ ހުރި ހީނާފަތްވެސް އަޅާފަތަ؟ އަޅާފަ ހުރި ހަމަ ކަށަވަރު. އެހެން ކަމަށް ވަންޏާ، ކުރިން ފިރިހެނެއްގެ ހެދުމުގަ ހުރީވެސް އަންހެނެއްތާ؟ ޔަގީން. އެއާމެދު ޝައްކެއްވެސް ނެތެއްނު. ދެން އެކަމުގެ މާނައަކީ ކޮބައިބާ؟ އަންވަރު ދުރަށް ގެންގޮސްގެން ސިއްރު ވާހަކަ ދެއްކުން. މީގަ ކޮންމެސް އަޑިއެއް ވާނެ. ޝައްކެއް ނެތް. މިއަދު ހެނދުނު ސިޓީ ހިފައިގެން އައި ކުއްޖާވެސް ދިޔައީ މަހެޖަބީންގެ ގެޔާ ދިމާއަށް. އަދި މިއައި މީހަކީވެސް މަހެޖަބީން ފޮނުވި މީހެއް ކަމަކަށް ނޫނީ ނުވާނެ. ތިހެންވެސް ވެދާނެ. އެކަމަކު އަންވަރަށް އެހެން ވާނެ ކަމަކަށް އަހަރެން ހިއެއް ނުކުރަން. ކަލާގެ ތާކުންތާކު ނުޖެހޭ އިތުބާރު. އިންތިހާ. އަހަންނަށް އަދިވެސް ގަބޫލެއް ނުކުރެވޭ. އެކަމުގެ ސާބިތު އަޅުގަނޑު ދީފިއްޔާޔޯ؟ ތިޔައީ ރަނގަޅު ވާހަކައެއް ނޫން. ކަލޭ އަތުގަ އެއްވެސް ހެއްކެއް ނެތް. އަޅުގަނޑު މި ނަންގަންނަނީ ހައްގު ތެދު. އަޅުގަނޑު އަތުގަ އޮތް ހެކި ޚުދު މިސްޓަރ އަންވަރަށްވެސް އިންކާރެއް ނުކުރެއްވޭނެ. ބުނޭ، ބުނޭ. އަވަހަށް ހެކި ދައްކާ. އަޅުގަނޑުގެ ބަސްތައް އަނބުރާ ގެނެސްފި. އަދި މާފަށްވެސް އެދެން. އަޅުގަނޑު އަތަކު އެއްވެސް ހެއްކެއް ނެތް. ތިޔަވީ ކިހިނެއް؟ އަޅުގަނޑަށް ކުށެއް ކުރެވުނީ. މަސްލަހަތަށްވުރެ ވަފާތެރިކަން އިސްކުރެވުނީ. މިސްޓަރ އަންވަރު ދެކެ ކަލާ ލޯބިލައްވާވަރުން އެ ފުން އަދި ތެދުވެރި ލޯބި އަންވަރާ މެދުގަ ކުޑަމީސް ބަހެއް އިއްވުމަށް ތަނެއް ނުދޭ. ނޫނޭ ޒުހުރާ، މަށަށް މާފު ކުރޭ. އަހަރެން ގަނޑު ހެޔޮވަރަށްވުރެ ގަދަވީ ބޭއިޚްތިޔާރުގަ. ނޫނޭ، މާފަށް އެދިލައްވަންވީ އެއްވެސް ސަބަބެއް ނެތް. ކުށަށް އިއުތިރާފްވެ، ހަގީގަތުގަ މާފަށް އެދެންވީ އަޅުގަނޑު. ޒުހުރާ، މާފު ކުރޭ. އެއްގޮތަކަށް ވެސް ނުރޮއެ. ޒުހުރާ ހަމަޖެހުނު ވައްތަރު ދެއްކީ ކިޝްވަރު ވަރަށް ވެސް އާދޭސް ކުރި ފަހުންނޭ. މައްސަލަ ހަމަ އޮތްތާ އޮތީއޭ. ވީކަމަކީ ކިޝްވަރުގެ ހިތުގެ ވޭން އިތުރުވެ، ހަގީގަތް ހޯދުމުގެ އެދުންވެރިކަން އެތައް ދަރަޖައަކަށް ބޮޑުވީއޭ. ކިޝްވަރުގެ ހިތުގެ ހާލު ރަހުމްކުރުން އެކަށީގެންވޭ. އެއްކޮޅުން ޝައްކާ ވަސްވާހުގެ އޮއެވަރު އޭނާގެ ހިތްދަނީ ގަދަވަމުންނޭ. އަނެއްކޮޅުން ތެދުވެރި އަދި ފުން ލޯބި އޭނާގެ ލޯބިވެރިޔާގެ ދާވަނީގާ އެއްވެސް ލަކެއް ހުރި ކަމަށް ޤަބޫލުކުރުމަކަށް ނުރުހޭ. އުފެދިފައިވާ ޠަބީޢަތުން ކިޝްވަރަކީ ޝައްކާ ވަސްވާސް ހިތަށް ވަނުން އަވަސް ކުއްޖެކޭ. އެއާއެކު ފިރިހެނުންނާ ޚިލާފަށް މުމްތާޒާ ޒުހުރާ ދައްކާ ވާހަކަތަކުގެ އަސަރުވެސް ކިޝްވަރަށް ވަނީ މަތިވެރި ދަރަޖައަކަށް ޤަބޫލު ކުރެވިފައޭ. އަދި މުމްތާޒް މަހެޖަބީނާ ހެދި ހަލާކުވަމުންދާ ދިޔުން ފިރިހެނުންގެ މައްޗަށް ކިޝްވަރުގެ ހިތުގާވާ ޔަޤީންކަން ބިންގަލުން ގުޑުވާލުމުގެ ސަބަބަކަށްވެސް ވިއޭ. މިފަދަ ހާލެއްގާ އިނދެ އަންވަރު ކުރެން އެ ސިޓީގެ ޚަބަރު އެހުމަށްވެސް ކިޝްވަރުގެ ހިތަށް އެތައް ފަހަރަކު އެރިއޭ. އެކަމަކު އެފަދަ ހިތްވަރެއް ނުކުރެވުނޭ. އަދި އަންވަރުގެ އެފަދަ ކަމަކާ ދޭތެރޭ ފާޑުކިޔުމުގެ އޮތީ ކޮން ހައްގެއްހޭވެސް ހިތަށް އެރިއޭ. އަންވަރަކީ އޭނާގެ ފިރިމީހާއެއް ނޫނޭ. އަދި ދުވަހަކުވެސް ކިޝްވަރު ދެކެ ލޯބިވާކަން ފާޅުކޮށްފައެއް ނެތޭ. ވީއިރު ޖަވާބެއްގެ މައްޗަށް މަޖުބޫރު ކުރެވޭނީ ކޮން ހައިސިއްޔަތަކުން ހެއްޔޭ؟ މިހެން ކަން ހުރުމާއެކުވެސް އަންވަރުގެ ލޯބީގެ ތެރެއަށް ފެތިފައިވާ ވަރުން އަންވަރަކީ އޭނާގެ އަމިއްލަ އެއްޗެއްކަން ކިޝްވަރަށް ވަނީ ޤަބޫލު ކުރެވިފައޭ. އަންވަރަކީ އެހެން މީހެއްގެ ލޯބިވެރިއެއް ކަމުގައި ވުމެއް ފަހަރެއްގާވެސް އޭނާއަށް ޤަބޫލު ކުރެވޭކަށް ނެތޭ. ކިޝްވަރުގެ ދިރިއުޅުމުގެ ތެރެއަށް އަންވަރު ވެއްދިފައިވާ ވަރަކީ އެ ދިރިއުޅުން އޭނާ ބޭނުންވެއްޖެނަމަ ކިޝްވަރަށް ޤަބޫލު ކުރެވޭ ގޮތުގާ ގިޔާމެއްވެސް ވެދާނެ. މިފަދަ ގޮތެއްގާ އޭނާގެ ހާލު ވަނިކޮށް ޒުހުރާގެ ތޫނު ބަސްތަކުން ކިޝްވަރުގެ ހިތުގާ އާ އަލިފާނެއް ރޯކޮށްފިއޭ. ޒުހުރާ މަކަރުވެރި ވާމަކުނެއް ފަދައިން ކިޝްވަރުގެ ހިތުގެ ވަށައިގެން އޭނާގެ މަކަރުވެރިކަމުގެ ވާތައް ފުރާލައިފިއޭ. ހަގީގަތުގާ ޒުހުރާއަކީ ހީލަތާ މަކަރުގާ ވަރަށްވެސް އަރާހުރި އަންހެނެކޭ. އަންވަރު އެ ސިޓީ ހިފައިގެން އޭނާގެ ކޮޓަރިއަށް ވަދެ ކަނޑާފާ ބަލާލިއެ. އަހަރެންގެ ލޯބިވާ ބޭވަފާތެރި އަންވަރު. މާތްރަސްކަލާނގެ ކަލެޔާ އެހެންމީހުންގެ ހިތަށް އަނިޔާއެއް ކަމަށް އުފައްދަވާފައިވާ ކަލޭގެ ރީތިކަން އަބަދަށްޓަކާ ސަލާމަތުން ލަހައްޓަވާށި. ހިތް މަޖުބޫރު ކުރީ. އެހީތެރިކަމެއް ނެތްކަން ވާގިވެރިވެ ދިނީ. މުސީބާތް ގަދަ ހެދީ. މި ސިޓީ ލިޔުމުގެ ގަސްދު އަހަރެންނަށް އައި ސަބަބުތަކަކީ މިއީ. މި ސިޓީން އެއްވެސް އަސަރެއް ކަލެއަށް ނުކުރާނެކަން އަހަރެން ރަނގަޅަށް ދެނަހުރިން. އެކަން އެނގިހުރެވެސް ސިޓީއެއް މިއޮތް ލިޔެވެނީ. އަމިއްލަ ވިސްނުމުގެ މައްޗަށް އިޚްތިޔާރެއް ނެތުމޭ ކިޔަނީ މިފަދަ ގޮތް ދިމާވީމަ. އަހަރެންގެ އެއްވެސް ފަރުވާލެއް ކަލެއަށް ނެތްކަން ވަރަށް ރަނގަޅަށް އެނގޭ. އެއާއެކުވެސް ކަލޭގެ މައްޗަށް އަހަރެން ވަނީ ފިދާވެފަ. ދީވާނާ ވުމޭ ކިޔަނީ މިހެން ދިމާވީމަ. ކަލޭ ބުނާނެ ކަލޭ އަހަރެން ދެކެ ލޯބިވަނީ ވެސް ކީއްވެހޭ؟ އަހަރެން ބުނާނަން ލޯބި ނުވާނީ ކިހިނެއް ހެއްޔޭ؟ ކަލޭ ބުނާނެ ކަސްބީ އަންހެން ކުއްޖެއް ކަމުގައިވެ އިނދެ މާތްމީހަކާ ލޯބިވުމުގެ އެއްވެސް ހައްގެއް ކަލެއަކަށް ނެތޭ. އަހަރެން ބުނާނަން ލޯބީގެ ދުނިޔެއަކީ ނަސަބެއް ހަސަބެއް ފައިސާވެރިކަމެއް ފަގީރުކަމެއް އޮތް އެއްޗެއް ނޫނޭ. ކަލޭދެކެ އަހަރެން ލޯބިނުވުން އެއީ އަހަރެންގެ އިޚްތިޔާރުގައިވާ ކަމެއް ނޫން. ކަލޭދެކެ އަހަރެން ލޯބިވިޔަ ނުދިނުން އެއީ ކަލޭގެ އިޚްތިޔާރުގައި ވެސް ވާ ކަމެއް ނޫން. އަހަރެން ވެސް މަޖުބޫރު، ކަލޭ ވެސް މަޖުބޫރު. ކަލޭ މަޖުބޫރުވެފަވަނީ އަމިއްލަ ރީތީގެ ސަބަބުން. އަހަރެން އިޝްޤުގެ ސަބަބުން. ކަލެއަށް މާތްރަސްކަލާނގެ ދެއްވާފައިވާ ރީތިކަން ކަލޭގެ އަމިއްލަ އިޚްތިޔާރުގަ ނުވާފަދައިން އިޝްޤުވެސް އަހަރެންގެ އިޚްތިޔާރެއްގައެއް ނުވޭ. ކިޝްވަރު ސުލްޠާނާއަށްޓަކާ ކަލޭގެ ހިތްވަނީ މުޅިން ދޫކޮށްލެވިފާކަން އަހަރެން ރަނގަޅަށް ދެނަހުރިން. ކަލޭވަނީ އޭނާގެ މައްޗަށް އިޝްޤުވެރިވެފަ، ދީވާނާވެފަ. އެއީ ބައްތިއެއް، ކަލެއަކީ އޭގެ ޕަރުވާނާ. އަދި ކަލެއަކީ އަހަރެންގެ ނޫންކަމާ، އަހަރެންނަށް ނުވެސް ލިބޭނެ އުފަލެއްކަން މަށަށް އެނގޭ. އެހެންނަމަވެސް، އަހަރެންގެ ލަދެއް ނެތް ހިތާ ނަސީބު ދެރަ ތަބީއަތާމެދު ކުރާނީ ކީއް؟ ކަލޭ އަހަރެންނާ ދުރަށް ދިޔަ ވަރަކަށް އަހަރެން ދަނީ ކަލެއާ ގާތަށް ދެމެމުން. ހަގީގަތަކީ، އަހަރެންގެ ވިސްނުމާ އަދި ނަފްސުގެ މައްޗަށް އެއްވެސް އިޚްތިޔާރެއް ނެތުނީ. ކިޝްވަރުގެ އިޚްތިޔާރުގަ ކަލޭ ވާފަދައިން އަހަރެން ވަނީ ކަލޭގެ އިޚްތިޔާރުގަ. ކަލޭ ބުނާނެ ހީލަތާ މަކަރުގެ ދުނިޔޭގަ އުފެދި ބޮޑުވި މީހަކަށް ތެދުވެރިކަން ލިބޭނީ ކޮންފަދަޔަކުންހޭ؟ އަހަރެން ބުނާނަން އެކަމާ އޮތީ ކޮން އަޖާއިބުވުމެއްހޭ؟ ދުނިޔޭގެ ކޮންމެ ލަތީފު އެއްޗެއް އޭގެ އިދިކޮޅު އެތިން އުފެދުމަކީ އާންމު ގަވާއިދެއް. މިސާލަކަށް، މުއިން އުފެދެނީ އާދައިގެ ވާރޭފެން ތިއްކަކުން. ފަޖްރުއް ޞާދިޤް ފާޅުވަނީ ފަޖްރުލް ކާޒިބްގެ ތެރެއިން. މި ސިޓީ ކަލެއަށް ލިޔާކަމާ މެދުގަ ކަލޭ ހައިރާންވުމީ އެކަށީގެން ވާކަމެއް. އެހެންނަމަވެސް، އެއަށްވުރެ ބޮޑަށް ހަމަ އެކައްޗަކާ މެދު ހައިރާންވެފަވަނީ އަހަރެން. އެކަމަކު، ވިސްނާލުމުން އެނގޭ، ކަލެއަށް ނުލިޔުނިއްޔާ ދެން ލިޔާނީސް ކާކަށް؟ ދުނިޔޭގަ އަހަރެންގެ އެއްވެސް އެކުވެރިއެއް، އެއްވެސް ރަޙްމަތްތެރިއެއް، އެއްވެސް ސިއްރުވެރިއެއް، އަދި ހިތާމާގެ އެއްވެސް ބައިވެރިއެއް ނެތް. އެކަމަށް ދައުވާކުރާ މީހުންނަކީ ހަގީގަތުގަ އަހަރެންގެ އެންމެ ބޮޑެތި ދުޝްމަނުން. އަހަރެންގެ ހިތް ހަލާކުކޮށްލުމަށް ރެޔާ ދުވާލު މަސައްކަތް ކުރާ މީހުން. ކަންމިހެން ހުރިއިރު، ކަލޭވެސް އަހަރެންނަށް އެހީތެރިކަމެއް ހަމްދަރްދީއެއް ރައްދު ނުކުރީވިއްޔާ، ދެން ކުރާނީވެސް ކާކު؟ އަހަރެން ވަނީ ވަރަށްވެސް ހިތާމަވެރި ވޭނީ އަޒާބެއްގެ ތެރެއަށް ގެނބިފަ. ދައްތަ ހުވާކޮށްގެން އޭނީ މުމްތާޒަށް އަހަރެން ވިއްކާލުމަށް. މިހާ ހިސާބުން އަނެއްކާވެސް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.